বিসমিল্লাহির রহমানির রহিম। জায়সা নিবেদিত মঞ্জুর মোর্শেদ প্রযোজিত আসল সিডি পেতে হলে মিউজিক প্লাসের লোগো দেখে কিনুন। মিউজিক প্লাস, গাছবাড়িয়া, চন্দনাইশ পৌর এলাকা। Mobile number 01815882788. وما منها شهور أو دهور تمر وتنقضي إلا أتى لي السلام. يا رسول الله، صلاة دنيا. লাইন কুন্দি ডিস্টার্ব অই দিছে। আল্লাহ আঁরা বেগ্গুনরে কবুল গরো। ও বাজান, শান্তি লাননি? আল্লাহ প্রত্যেকরে আশেকে রসুল বানাও। জোরে হন। জীবনর গুনাহ মাফ গরো। يا صل على رسولنا، صل على، صل على حبيبنا، صل على، صل على شفيعنا، صل على محمد صلاة يا. ভালো যদি বাসতে হয় নবীকে বাসুন, ভালো যদি বাসতে হয় নবী তরানেওয়ালা, নবী বাঁচানেওয়ালা, নবী, নবী। প্রাণের চেয়ে প্রিয় তাই নবীকে জানুন, ভালো যদি বাসতে হয় নবীকে বাসুন, ভালো যদি বাসতে হয় নবী তরানেওয়ালা, নবী, নবী তরানেওয়ালা, নবী। প্রাণের চেয়ে প্রিয় তাই নবীকে জানুন, ভালো যদি বাসতে হয়। সালাতুনিয়া। সাকারাতের বিছানাতে কি যে যন্ত্রণা, সাত সাগরের পানি দিলে তৃষ্ণা মিটে না। সাকারাতের বিছানাতে কি যে যন্ত্রণা, সাত সাগরের কাউসারের পানি দিবেন শাহে মদিনা, কাউসারের পানি দিবেন। আর কাউসারের মালিক যিনি, তাকে ডাকুন, ভালো যদি শোন, ভালো যদি বাসতে হয়, সালাতুনিয়া। মুস্তফা এলো, মুজতবা এলো, নূর নবী, মোর নবী। আজ দুনিয়ায় এলো রে মদিনাওয়ালা সরকার রে, মদিনাওয়ালা সরকার রে। মুস্তফা এলো, মুজতবা, নূর নবী, মোর নবী। আজ দুনিয়ায় এলো রে মদিনাওয়ালা সরকার রে, মদিনাওয়ালা সরকার রে, সালাতুন ইয়া। আরো জোরে। মোস্তফা এলো, মুজতবা এলো, নূর নবী, মোর নবী, আজ দুনিয়ায় এলো রে মদিনাওয়ালা সরকার রে, মদিনাওয়ালা সরকার রে, সালাতুন ইয়া। তশরিফ আনিলেন নূর নবীজি মা আমেনার ঘরে, মা আমেনার ঘরে। তশরিফ আনিল নূর নবীজি মা আমেনার ঘরে, মা আমেনার ঘরে। কাবা ঝুঁকে নবীর দিকে, কাবা ঝুঁকে নবীর দিকে, সালাম জানাই কুল কায়নাত রে, মদিনাওয়ালা সর রে, মদিনাওয়ালা সরকার রে। মুস্তফা এলো, মুজতবা নূর নবী এলো, মোর নবী এলো, আজ দুনিয়ায় এলো রে মদিনাওয়ালা সরকার রে, সালাতুন ইয়া। আলহামদুলিল্লাহ হঅ না। আল্লাহ এই মাহফিল কবুল গরক। আঁই মনে গরি যে এই মাহফিল ইয়ান আঁর নবীর উছিলা আজিয়া কবুল অইয়ে। ঠিক ন না? আঁর ভাই নুর মোহাম্মদ, হাজি নুর মোহাম্মদ, আর নুর আহমদ, বড় মহব্বত গরি আঁরে দঅত দিয়ে। আল্লাহ আঁর ভাই অলর মনর আশাউন ফুরা গরক। তারার ফরিবার ফরিজনরে আল্লাহ শান্তি দান গরক। حسبي ربي جل الله، ما في قلبي غير الله، نور محمد إلا الله، حسبي ربي جل الله، ما في অনরার আবাজে আঁইও লাইন তুয়াই ন ফারি। আর এক্কিনি বারো না। এন্ডে লাইন ফিও সিবে গিয়ে গি ফান ফান লার। আর এক্কিনি বারো। অনরার লাইন আঁই তুয়াই ন ফারি দে। আরো বারাইতে, ইবা ডাইরেক্ট ভোল্টেজ লো মারে দে। আরো জোরে। حسبي ربي جل الله، نور محمد। আরে মক্কায়ে মদিনা তুই, বোগদাদে আজমিরে তুই, মক্কায়ে মদিনা তুই, বোগদাদে আজমিরে তুই, লা ইলাহা ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ, মা ফি নূর মোহাম্মদ। আমার খাজা বাবা মৌলানা আরজি কবুল, খাজা বাবা মৌলানা আরজি কবুল। লা ইলাহা ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ, মা আমার হযরত কেবলা মৌলানা আরজি কবুল, হযরত কেবলা মৌলানা আরজি কবুল করো না। লা ইলাহা ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ। في قلبي نور محمد। আমার রহমান বাবা মৌলানা আরজি কবুল, রহমান বাবা মৌলানা আরজি কবুল করনা। লা ইলাহা ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি। লা ইলাহা ইল্লাল্লাহু সাল্লাল্লাহু। আশেকে রসুল অলর দাম আছে না? ও বা হঅ না। সূর্য পর্যন্ত লুকি গিয়ে দে, বাতাস পর্যন্ত নিস্তব্ধ অই গিয়ে দে, ঠিক না? بخدا نے ہے مرتبہ تجھ کو دیا، بخدا نے ہے مرتبہ تجھ کو دیا، نہ کسی کو ملے، نہ کسی کو ملا، کہ کلام مجید نے کہا یہ شاہ، تیرے شوہر و کلام و بقا کی قسم، یہ کلام الٰہی میں شمس و ضحیٰ صلاۃ یا۔ আলহামদুলিল্লাহ। তইলে আঁরা ফজিলত ফাই না ন ফাই? জোরে হঅ না। আল্লাহ পাকে সরকার নবীর উসিলায় আল্লাহ মাহফিলকে কবুল করো। اے شہنشاہ مدینہ، আমরা কত ভাগ্যবান। اے شہنشاہ مدینہ، আমরা কত ভাগ্যবান। আপনার উম্মত হয়ে আমরা কত যে বড় ভাগ্যবান। সালাতুন ইয়া। اے شہنشاہ مدینہ، আমরা কত ভাগ্যবান। আপনার উম্মত হয়ে আমরা কত যে বড় ভাগ্যবান। সালাতুন ইয়া। শান্তি লাননি? আরো জোরে হঅ না। মদিনার গোলামি, ও মদিনাওয়ালা, মদিনার গোলামি, মদিনার গোলামি। গোলামে মোস্তফা যারা, সঠিক ঈমান পেল তারা। গোলামে মোস্তফা, সঠিক ঈমান পেল তারা, সেই ঈমান নসিব কইরা দে। ও মদিনাওয়ালা, মদিনার গোলামি, এই মদিনার গোলামি। ইন্দি দঅ, ইয়ান টেবিল কেন? ইন্দি ঘুরো, ইয়ান ন, ইন্দি। ইন্দি দঅ, ইন্দি দঅ। সালাতুন ইয়া। ওই, ওই। মাশাআল্লাহ। আল্লাহ কবুল গরক, আমিন। শান্তি লাননি? কিছুদিন আগে আঁরাত্তুন গেল দে ইবে লাইলাতুল মেরাজ, বরাত ন? হঅ না। অ ভাই, মেরাজর দিন আরেক্কান হাম গেইয়ে, ফইলা বৈশাখ। হঅ না। খেয়াল আছে না? মেরাজর দিন ফইলে আঁই মাহফিল ফরিগি দে দিন হাটহাজারী, ওই মাইজভান্ডার। অ ভাই, যাইবার সমত আঁর এক এক ফুতাইনর কাণ্ড দেখি। ফইলা বৈশাখর দিন। আরে, হত বড় উগ্গা দামি দিন লাইলাতুল মেরাজ। বেধর্মী অইলে আঁরা যাইতো, আঁরা মুসলমান। এরাকত ভাই, ধরম হদুয়া লই। হইল্লা গরি উতুরাইয়ে ভাষায় বুঝাইতে। মাইয়াফোয়া হদুয়া দে ব্যানারে পোস্টারে কভার দিন ন ফারে দে, বৈশাখে উডে দে চেহারার ফালাত লেখি দিয়ে। আরে, লেইক্কো না কোনোদিন? লেইক্কে বিলা পারে। আবার জানে এটাও বৈশাখ লেখি দিয়ে। জোড়া হদুয়া ফুল। আতত দে হ্যান্ড মাইক উগ্গা লইয়ে, বাসন্তী রঙের শাড়ি ফিন্দি ফিন্দি। অলিদ্দা ঢঙের ফাইটাওয়ালা। আতত দে রজনীগন্ধা উগ্গা দের। সিরিয়ালে দে ব্রিজের লামাদি লামের গই, কর্ণফুলী ব্রিজের ইন্দি। আঁই হই দে, এগুন হডে লামের গই, কিনি চাইয়ে না। লামি দে হারা বরাবর গিয়ে, কর্ণফুলীর ঢাকত। কর্ণফুলী উজু চাই চাই, ও ভাই, মাইকি বেদি হর দে। হাসরে নব বৈশাখ, তোমারে জানাই স্বাগতম। হাসরে নব বৈশাখ, তোমারে জানাই স্বাগতম। তারার ডাকুনিও ভাই, কর্ণফুলীর খালত একবার লুবাই উঠে। ও জাতের বংশ, আঁরে ডাকতে আইসস দে না? হ্যাঁ, কাল বৈশাখী হিসেবে ডইল্লুম দে ঘরর টিকিট তিনো। তোরারে কোনে কইয়ে দে আইবার লাই? হাসরে নব বৈশাখ তোমারে জানাই। ডাকতে গিয়ে দে কর্ণফুলীর খালত। যে আঁধার গরি আইস্যিল, ঘরর ঠিকান দাই তো। আঁরাত্তে কিল্লাই ইবারে উজাইয়েরে লোয়া ফইল্লো দে। এদিন আরো কি বুদ্ধি গরি কইতারো নি? নামও বড় সুন্দর দিয়ে ফান্তা ইলিশ। এইসো। হন ইলিশ? মানে এদিন ইলিশ মাছ দি ভাত খাওয়া ফরিবো, নইলে তো জানাজাও দে কভার অই যাইবো গই। ঢাকার বুগত, সিটাঙের বুগত এন কতুয়া মানুষ বার অইয়্যে ভাই। এদিন 1 কেজি ইলিশ মাছ বেচে দে 28 হাজার টিয়া। বড় উন। 1 কেজি ইলিশ 28 হাজার টিয়া পর্যন্ত বেচা কিনা অইয়্যে। কে ইলিশ মাছ কা খাইয়্যে? হদে আজিয়ে ফইলা বৈশাখত ইলিশ মাছ দি ভাত খাইলে, হারা বছর ইলিশ মাছ দি ভাত খাইতো। হত সিটিং অল যারে গুনে খাইয়্যে, আর হারা বছর নসিবে ন ধরে দে। ইলিশ মাছ এদিনে খাইয়্যে দে, আর হারা বছর নসিবে। ভাই অল, মুরব্বি অল, এই জিনিস শুনা আঁরাত্তে কুসংস্কারগুন কিন্তু একবারে গলাত বান্ধি লই ফেলায়। বউত বড় জীবনর আফসোস। খবরদার, মুসলমানর ঘরত জন্ম লইয়্যো। আর আঁই বড় আফসোস গরির দে মা বাপ কদুও, মাইয়াফোয়া কদুও জোয়ান জোয়ান কেনে ছাড়ি দিল। এগুনর মা বাপ্পুন কেন? মুসলমান ন না? তোঁয়াত্তে চিন্তা গরা ফরিবো দে। আঁর উগ্গা উপযুক্ত মাইয়াফোয়া গেল হডে? হারা তো ছাড়ি দিলাম। জোয়াব দিয়া ফরিবো না? রসুলে বয়ান দের, "عجلوا بتزويج البنات قبل الفضيحة"। কে আঁর উগ্গা উপযুক্ত মাইয়াফোয়া লায়েক অইয়্যে, বিয়ার উপযুক্ত অইয়্যে, অথবা কে আঁর বউ, কে আঁর মাইয়া, আঁর নবীয়ে হদ্দে মাইয়াফোয়া ইবা যেত্তে বড় অইয়্যে, খবরদার লাগামের বারে ছাড়ি ন দিয়ো, যে কুনু মুহূর্তে দুর্ঘটনা ঘটাই ফেলাইত ফারে। ঠিক ন? রসুলে পাকে বয়ান দের, যাত্তে দুয়া মাইয়া অইয়্যে, ইতার মন্নান ছোড অইলে অইয়্যে, যাত্তে তিন্না অইয়্যে, ইতাত্তে মুসিবত বেশ অইয়্যে। আঁর নবী হদ্দে উম্মত অল, মন্নান খারাপ ন গরি, যাত্তে দুয়া মাইয়া অইয়্যে, ইতা আঁই রসুলর লই বুকত বাজি আল্লার জান্নাতত যাবি। রসুলে সুসংবাদ দিয়ে মাইয়াফোয়ার বাফে অলরে। তো মাইয়াফোয়াগুন যুদি বেচাইচ্ছা আঁড়ে দে অয়, সোয়াব ইয়ান ফাইয়ুম না? রসুলে যে এক্কান খুশবুর কথা হইয়্যে ফাইয়ুম না? অবা হঅ না। আল্লায় আঁর মা বইন অলরে এক্কানা পর্দানশীন অইবার তৌফিক দঅক। আঁই এনে পর্দার কথা ন হই সহজে, কারণ মা বইন অলর পর্দার কথা হইলে ইতারা আঁর পর্দা উল্টে ফেলিবো। তবুও 10 যেত্তে দে দুই চাইর ন হইলে কি অর না? এই যে হঅ না। আল্লায় আঁর মা বইন অল, অবা মা জননী অল, খবরদার এক্কানা পর্দানশীন অই চইল্লো। রসুলে পাক মেরাজর রাতিয়া যে যে ঘটনা অল দেইক্যে, يريتكن أكثر أهل النار। এক এক মাইয়াফুয়া অলরে দোজখত ছাঁক দে। এন ভাবে ছাঁকে দে, শরীলর গোস্তগুন ছিঁড়ি ছিঁড়ি ফরি যারগই বিলে হদ্দে। জোরে হন নাউজুবিল্লাহ। তইলে আঁরাত্তে ভালা গরি জীবনত আমল গরা ফরিবো না? অবা হঅ না। খবরদার, বেছাইচ্ছা ন আঁডিবেন। ওয়াজর মূল ওয়াজ অইলদে ফাঁচ ওয়াক্ত নামাজ ফরা ফরিবো। এ রসুলে মেরাজত্তুন আঁরাল্লা এক্কান বড় নিয়ামত আইন্যে, ইয়ান অইলদে ফাঁচ ওয়াক্ত। মেরাজেতে গেলেন নবী বোরাকেতে চড়ে, পাঁচ ওয়াক্ত নামাজ আনলেন উম্মতেরই তরে, উম্মতেরই তরে। কঠিন হাশরেতে যিনি করবেন মোদের পার। হঅ না, কঠিন হাশরেতে যিনি করবেন মোদের পার। রহমতে আলম যিনি উম্মতে সরকার, রহমতে আলম যিনি উম্মতে সরকার। সালাতুন ইয়া। আল্লাহ আঁরা বেগ্গুনরে আশেকে রসুল বানক। অবা জানো, তইলে ফাঁচ ওয়াক্ত নামাজ আইবো। আঁর নবীয়ে বয়ান দের, আঁই হায়াত ফাইদে 63 বছর জিন্দেগি। মেরাজত হাডাই দি দে 27 বছর। তো 63 27-এ এই যখন 90 ন? 63 27-এ। রসুলে হদ্দে, 63 বছর হায়াতে জিন্দেগিত আঁই হনদিন আঁই নিজর লাই চিন্তা ন গরি। আল আম্বিয়াউ মাসুম। আঁরা নবী অলত্তে হনো গুনাহ। আঁই আজীবন নামাজ ন ফইল্লে আল্লায় হনদিন আঁরে ফুছার ন লইতো, রসুল নামাজ কা ন ফর? শুধু আঁই এবাদত গর্গি, তাইফর ময়দানত আঁরে ফাত্তর মাইরগে, উহুদর ময়দানত আঁই রসুলর দাবদান মুবারক ভাঁই দিয়ে, মক্কা মদিনার জবিনত যেত্তে নামাজর নিয়ত বাইন্তাম, কাফের অলে মুনাফেক অলে আঁর ফিডর উদ্দি উঁডর বারাল তুলি দিয়ে, তবু আঁই হনো মানুষরে আঁই বদদোয়া ন গরি। শুধু আঁই নিজে জান দি দে ন, ইসলামর 90গান যুদ্ধ অইয়ে, 27গান যুদ্ধত আঁই নিজে রসুল এটেন্ড আছিলাম। হত কষ্ট আঁই উদু একমাত্র গর্গি দে আঁর উম্মত্তুনরে আল্লাহর জান্নাতত ফোঁছাইবাল্লাই। শুধু আঁই নিজে গর্গি দে ন, আঁর দুধর বাচ্চা আওলাদে রসুল অল, ইমাম হোসাইন, দুধর বাচ্চা আলী আসগর ফইয্যন্ত কারবালার শাহাদত বরণ দিয়েরে শুধু ইসলাম মান রক্ষা গর্গি। ঠিক না? ভাই অল, মুরব্বি অল, আঁর নবী বয়ান দেদ্দে, যেই উম্মত অলে আঁই রসুলরে মহব্বত গরিবো, খারাজাল মাকান ফিত তরিক। তইলে আজান যেত্তে দিবো, আল্লাহরে ডরাই মসজিদত দুঁরা ফরিবো। হন অবা? আল্লাহরে ডরাই আজান যেত্তে দিয়ে খারাজাল মাকান ফিত তরিক। আঁর নবী হদ্দে, আজান যেত্তে দিয়ে আল্লাহরে ডরাই ডরাই যেত্তে মসজিদত দুঁর দিয়স, আঁই আল্লাহত্তে তোর উদ্দি গোস্সা যিয়ান আছিল ইয়ান ফানি অই গিয়ে গই। হদ্দে, এক এগ্গুয়া কদম বাড়াইয়স দে, আঁর রসুলর জবানে পাকে বয়ান দেদ্দে, এক এক কদমর বদৌলতে জীবনর এক এক্কান গুনাহ মাফ অওয়া শুরু অই গিয়ে গই। ফরা ফরিবো না? কিছু জানা ফইত্তো ন, মুফতি মুহাদ্দিস অওয়া ফইত্তো ন। আল্লাহ পাকে এলান দের, আঁর নবীর জবানে জবানে হদ্দে, উম্মত্তুন কেনে বাঁচাইয়ুম? ও রসুল, নামাজে যেভাবে অনে রসুলে বয়ান দিতা লাইগ্গো, আত্তাহিয়ত ফরিত ন জানি, দোয়া কুনুত দরা গরি শিখিত ন জানি। আঁর নবী হদ্দে, এই দোয়া শিখাশিখি ন গর। আজান যেত্তে দিয়ে, আল্লাহরে ডরাই মসজিদর নিয়ত তো বাঁধিত ন ফারিবি না? ও রসুল, নিয়ত বাঁধিত ফারিগম। নিয়ত যেত্তে বাঁধি ফেলাবি আল্লাহরে ডরাই, আল্লাহরে ডরাই যেত্তে নিয়ত বাঁধি জবিনত সইদা লাগাই দিবি, আল্লায় রহমতর চাদর দি বন্দা ইবারে বেড়াই ধরি ফেলাইবো। ফরা ফরিবো না? হঅ না। এ আঁধার কবরর সাথী ফাঁচ ওয়াক্ত নামাজ। আঁধার কবরে এডে কেউ যাইবো না? হবা হঅ না। 10 তলা, 22 তলা বিল্ডিংয়ের মালিক অইলা, 50 কানি জবিনর মালিক অইলা, টাওয়ারর মালিক অইলা, গোডা উগ্গা ফ্যাক্টরির গ্রুপর চেয়ারম্যান অইলা, ফ্যাক্টরির প্রতিষ্ঠাতা অইলা, কিন্তু এগুন বিয়াগ্গুন এদ্দুরত বাজি তাইবো, কের সিমেন্টর টিঁয়া, কের বালুর টিঁয়া, কের জাগার টিঁয়া, কের সম্পদর টিঁয়া, কেরত্তুন জোর গরি লইয়্যো, কেরে ঠগাইয়েরে লইয়্যো। আরে আল্লাহ, এডে ফোয়ারে স্বাধীন গরি দি গেইয়স গই। সমস্ত জোয়াব বিয়াগ্গুন তোঁয়াত্তে দিয়া ফরিবো, ঠিক না? তোঁয়ার জোয়াব এগুনে ফোয়া দিতো ন, কারণ তুঁই এনে মাইনষরে ঠগাইয়েরে হাম এগুন গইল্লা, এগুন কিছুয়ে হাম দিতো ন। আঁর নবীয়ে হদ্দে, الدنيا مزرعة الآخرة, যেগুনরে বাদ দিয়েরে, এদ্দুরত ফেলাইয়েরে আখেরাতরে প্রস্তুত গরি লই ফেলাইয়ে। আঁর নবীয়ে হদ্দে, ইতার মতো দামি মানুষ, ফইসাওয়ালা মানুষ কবরত আর কেউ নাই। যে কবরর সম্বল লই কবরত যাইতে গিয়ে, ইতার মতো ধনী মানুষ আর কেউ। সুবহানাল্লাহ হঅ না। আরো জোরে হঅ। শেখ ফরিদ উদ্দিন আত্তার রহমতুল্লাহ আলাইহি। ইবা আতরর ব্যবসায়ী আছিল, ফারস্য। হডে? ফারস্য। শেখ ফরিদে হদ্দে, আঁই ফজরর নামাজ ফরিয়েরে দোয়ান খুলির, আতরর দোয়ান। মাল ঝারির এইল্লা ফুছি ফুছি। আঁর ফিছদি মানুষ উগ্গুয়া থিয়াই রইয়ে। শেখ ফরিদে হদ্দে, আঁই ডাক দি দিবা ফইর আইস্যে বুলি। কি? ফকির, ফকির। ওবা মাফ গরো, মাফ গরো, আঁই আইজো সান ন গরি। উইবা দে আট্টা তারে বড়িয়েরে দলা অইতে। ওবা যাইতাম গই কইলাম দে, না, না, আইজো ফজর। মাফ গরো। ইবা হদ্দে, শেখ ফরিদ, আঁই যঅন্নান বউত সোজা, চিন্তা গরি তো তোঁয়ার লাই। ওবা জানালে উন বুঝত আইয়ের নি, উন দরকারি জিনিস। ওবা মাফ গরো, মাফ গরো। যঅ গই। ইবা হদ্দে, আঁই যঅন্না সোজা, চিন্তা গরি তো তোঁয়ার লাই। শেখ ফরিদ ফিছে ফিরি দেখে দে হদ্দে না। ইবা তো আজরাইলর ঢুইক্কা ন লার, ইবা তো কি? হঅ না। মানুষর ঢুইক্কা লার। ওবা, কি হইতা লাইগ্গো? তুঁই হতা বেকাকা হইলা। ও শেখ ফরিদ, যে হারে ব্যবসারে বাড়াই ফেলর, এগুন দুনিয়ার লই শুধু বাজি যর গই দে। তুঁই তো বয়স এহন 50 বছর অই গিয়ে গই। এই মুহূর্তত যদি আজরাইল আই যায় গই, যেদুয়া মাইনষর লই লেনদেনত বাজি গেইয়স গই, কেত্তুন ঠগাই লইয়স, কেত্তুন জুলুম গরি লইয়স, কের বাইক্কা টিঁয়া তাই গিয়ে গই। এহন ফট গরি ব্যবসান তোঁয়ার ফোয়ার আতত আই গিয়ে গই। এহন ফোয়ায়ে যদি বাইক্কা টিঁয়া উন ন দে, উন তো বেয়াগ্গুন তোঁয়ার হাঁদত তাই যাইবো গই। হন জোয়াব দিবা? শেখ ফরিদ, তুঁই আঁর ঢুইক্কা মঅতর লাই প্রস্তুত অই যঅ। বুঝিবা দে এগুনত্তুন এগুনর লাভ বর বেশি। শান্তি এক্কান কলবত আলাদা আই যাইবো গই। উচ্চ স্বরে হঅ, সুবহান। তার মানি? ও শেখ ফরিদ, আঁই হদ্দে মঅতর লাই রেডি অইতো। তার মানি? হদ্দে আঁই ডেলির হিসাব ডেলি গরি। যত জন আঁর টিঁয়া ফাইবো, আঁই এগুনর হিসাব গরি ফেলাই। কেরে মনত হষ্ট দিই নি, ইতেত্তুন মাফ জুফ চাই ফেলাই। আর যে লেনদেন যাত্তা আছে, ইতারে ফরিষ্কার গরি দি, আঁই মঅতর লাই প্রস্তুত অই। আল্লাহ, এই শেখ ফরিদ তো ইবা নামাজি মানুষ, ঠিক আছে, ইবা তো লেনদেনে বেশি বাজি যার গই। আল্লাহ, আঁই মরিয়েরে ইবার এক্কানা ভুল্লান ভাঙাই দি না। আল্লাহ, আঁই সময় তো ক্লিয়ার অইয়ে, আঁই মঅতর লাই প্রস্তুত থাকি। তুই খোদাত্তু দয়াল আইলে, মঅতত আজরাইল আঁর হাছে ডিডাই দঅ না। আঁই শেখ ফরিদরে দেখাই দি, আঁই কি জিনিস। উচ্চ স্বরে হঅ, সুবহানাল্লাহ। ইমানদারত্তে ভয় নাই তো, ইমানদারত্তে। হইতে ন হইতে নুজুলিল মালাইকা, মালকুল মউত ইবার সামনে আই হাজির। যাত্তে আজরাইল আইয়ে ইতেই দেখে। আই গিয়ে গই, শেখ ফরিদ, আঁই আজরাইল দেখির। ইবার হাঁদত এক্কান গামছা আছিল, ইয়ানরে উত্তর দইন গরি বিছাই দি, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। বড় গরি হঅ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। শেখ ফরিদর সামনে কলমা ফরি দুনিয়াত্তুন গিয়ে গই। আল্লাহ, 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 আল্লাহ। শেখ ফরিদে হদ্দে, ইয়ান কি দেইলাম, ইয়ান কি দেইলাম, ইয়ান কি দেইলাম? হবুক, শেষ ভালা যে সব ভালা তার। ইবা তো কবরত যাইয়েরে বিয়াস্ত লওয়া ফইত্তো ন। ইবা তো আঁর চোগর সামনে বিয়াস্ত লইয়েরে গেল গই। আঁই এইল্লা কলমা ফরি যাইত ফারি নি? আঁই যেভাবে দুনিয়ার লই ফেঁসাই গেই গই, অবুক আজিয়াত্তুন ব্যবসারে কমাই ফেলাইয়ুম, আখেরাতরে ধরি ফেলাইয়ুম। এদিন অইতে ব্যবসারে কুড়াই ফেলাইয়ে, আখেরাতরে ধরি ফেলাইয়ে। আজিয়া গোডা পৃথিবী বাছা একজন ব্যক্তি অই গিয়ে গই। ইবা জিকির রিয়াজত এবাদত গইত্তে গইত্তে আঁর রসুলর সোহবত ইয়ান ফাই ফেলাইয়ে। আজিয়া শেখ ফরিদ হইলে বেয়াগ্গুনে চিনের তো। হঅ না? ইবা আখেরাত তো আইলে ফেলিল দেরি। আঁরার তো আখেরাতর প্রস্তুত আছে না? হঅ না? আছে না? নাই দে ইয়ানর লাই ধন্যবাদ। ভাই অল, মুরুব্বি অল, আল্লাহ আঁরা বেগ্গুনরে আশেকে রসুল বানাও। বড় মহব্বত গরি, বড় মহব্বত গরি অনরারে। আল্লাহ এই আশেক অল জাগায় জাগাত্তুন মহব্বত গরি যাই গেলাম গই। আল্লাহ রসুলর খুশবু আন নসিব গরো। মারহাবা ইয়া। جلوہ گر ہو جلوۂ نور خدا، جلوہ گر ہو یا محمد مصطفیٰ، مرحبا یا۔ ইয়া নবী সালাম। নবীজি আসলেন এ ধরায়, কান্দিতেন উম্মতের মায়ায়। এখনো কান্দেন মদিনায়, আশেকের কানে শোনা যায়, ইয়া নবী। নবীজি হাশরে নশরে, নবীজি আসবেন কবরে। চিনল না মানুষ নবীরে, চিনিল বনের হরিণে। ইয়া নবী। মুস্তাফা জানে রহমত ফেলা সালাম, মুস্তাফা জানে শমে বজমে হেদায়ত, গৌসে আজম ইমাম তকা, গৌসে کا جلوۂ شان قدرت پھیلا، مصطفیٰ جانے شمع بزم ہدایت۔ یا الٰہی صدقۂ میلاد رسول سلامی، آج جانا ہو قبول، مدینے کے چاند۔ مدینے کے چاند کروڑوں سلام۔ লা ইলাহা। হ্যাঁ, তবরুক দি ফেলো। লা ইলাহা। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। নুর মাহমুদ ভাই, তবরুক দি ফেলো সুন্দর গরি। আলহামদুলিল্লাহ, যথেষ্ট মানুষ অইয়ে। আল্লায় জীবনর গুনাহ মাফ গরি দিলে উগ্গা টান মারো না। আলহামদুলিল্লাহ। ন, ন, বেলা মকানত পৌঁছে। উগ্গা কবুল গরাই চাইলে ওয়ার ওয়ার গুনাহ মাফ। জীবনর গুনাহ মাফ অই যাইবো। আলহামদুলিল্লাহ। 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 সুবহানাল্লাহ। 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 ইয়া রাসূলুল্লাহ। ইয়া রাসূলুল্লাহ। ইয়া রাসূলুল্লাহ। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁর নবীও খুশি অইয়ে, আল্লাহও খুশি অইয়ে। জশনে আমাদে রসুল, জশনে আমাদে রসুল, জশনে আমাদে রসুল। হাবিবি আমেনা কি ফুল, হাবিবি আমেনা কি ফুল, হা জশ্নে মিলাদে রসুল। জোরে, জশ্নে আমাদে রসুল। হাবিবি আমেনা কি ফুল, হা জশ্নে মিলাদে রসুল। হাবিবি আমেনা কি ফুল। আরে আল্লাহ হে আল্লাহ বলো, আহা আল্লাহ হে আল্লাহ বলো। বিবি আমেনা কি ফুল, হাবিবি আমেনা কি ফুল, হা জশ্নে মিলাদে রসুল। হাবিবি আমেনা কি ফুল, হা জশ্নে মিলাদে রসুল। হাবিবি আমেনা কি ফুল, হাবিবি আমেনা কি ফুল, হা জশ্নে মিলাদে রসুল। চেহরায়ে মুস্তফা জব দেখায়া গয়া, চাঁদ অর সূরজ কো শরম আ গয়া। চেহরায়ে মুস্তফা জব দেখায়া গয়া, চাঁদ অর সূরজ কো শরম আ গয়া। আমেনা বিবি দেখ কর ইয়ে মুস্কুরানে লাগি, হাওয়া অর মরিয়ম ভি খুশিয়াঁ মানানে লাগি। ইয়ে দুয়া হো গই কবুল, দুয়া হো গই কবুল। হা জশ্নে মিলাদে রসুল, হাবিবি আমেনা কি ফুল। আলহামদুলিল্লাহ। অনরাত্তে মন দে এদ্দে বাত উজু গিয়ে গই। আঁর জিকির আর বারাই ন ফারিদ্দে হনো ফথে। আল্লাহ প্রত্যেকরে কবুল গরো। আল্লাহর রসুলর খুশবু দি। 12টার ফর অইলে আল্লাহ বলে লামকানত্তুন নিচর আসমানত আই যাগই রহমত লইয়েরে। সুবহানাল্লাহ হঅ না। আঁরা বড় ভাগ্যবান ন না? হঅ না। এদ্দুল্লাই তো যে বই লইলেন, ও ভাই অল, ও মুরব্বি অল, ও বাজান অল, ও মা বইন অল, খবরদার, ফাঁচ ওয়াক্ত নামাজ ন ছাড়িবো। নামাজ ফরিবে, ইজ্জতর জিন্দেগি ইন বাড়ি যাইবো। সাহেব জোরে হন নি? আল্লাহ বিয়াগ্গুনরে কবুল গরো। আর এক্কিনি জোরে হঅ না। এই মুনাজাতর আগ্গান্দি গরি সিমেন্টর বস্তা আর কেউ দিত ফারিবি নি, চাচুন? কেউ কেউ দবর গরি মাই দিন না ফারা দে না। বেলালে হদে আর হত দিয়ো, বেলালে ভাত। আর কুন হত তাজা তাজা আনলে বেলালত্তুন ফইসা আলা বউত এরো দিয়া আছে না নাই? আলহামদুলিল্লাহ। আল্লাহ, ওই যে মুনাজাত অই যাইবো গই। আল্লাহ শহরত আল্লাহ কবুল গরক, আমিন হঅ না। কি কইদ্দে? বেয়াগ্গুন দ সুন্দর গরি তবরুক দঅ। ওই আর চিন্তা গরা ফইত্তো ন, আল্লাহ পাকে সরকারে নবীর উসিলে আল্লাহ বেয়াগ্গুনরে কবুল গরক। আমিন হঅ না। বিসমিল্লাহির রহমান, লা ইলাহা, লা ইলাহা, লা ইলাহা, লা ইলাহা, লা ইলাহা। সবসে মুকাররম, সবসে আশরাফ, নূরুন ওয়ালা জল জালা, বলো লা ইলাহা, বলো লা ইলাহা, বলো লা ইলাহা, বলো লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও আঁর ভাই অল, হতা হদ্দে হযরত বেলাল। বেলাল ইয়ান ন, হযরতে বেলাল রাদিয়াল্লাহু তাআলা আনহু, কি বুঝাইতাম চাইলাম? বেলাল আঁর নবীর মহব্বত গরি গেইয়ে দে। আশান্ত অই গিয়ে গই। নবীয়ে লাকি বেলালরে হদ্দে, আজান দঅ, আজিয়া ফজরর মাত্রা আবার শুরু গরি। আল্লাহু আকবার, আল্লাহু আকবার। খবর অইয়ে না? ইবা বেলালে খবর গরেদ্দে হডে? ফজর অইবাল্লাই। আঁর নবীয়ে হোয়াদ্দে, ও বেলাল, সূর্য উইট্টো না, সূর্য গোস্সা অইয়ে। তুঁই বেলালর আজান ন উনিলে সূর্য উইট্টো না, চান্নিয়ে ইস্তিরিত আই যাইবো গই, এদ্দুরত আই যাইবো গই। তুঁই বেলাল এক্কানা গোডা জগতরে এক্কানা লুত্তুন আজান দিয়েরে লামকানর খোদারে দি ফেলো, এক্কানা গোডা জগতর রহমত ইন আবার ছড়াই ফরি যাইবো গই। أشهد أن محمدا رسول الله. বাইজ্জে না? রসুলর কলব বাজাই দিয়ে, আল্লাহর রহমতর তাসিরও বাজাই দিয়ে। আরে কিনি জোরে হন। আজীবনর লাই, আজীবনর লাই বেলাল আঁর রসুলর লাই মুয়াজ্জিন হিসাবে মসজিদে নববীত গ্রান্টেড অই গিয়ে। ঠিক নে? জোরে হঅ না। তইলে আজানর তাসির আছে তো। আজান মানি ওঁডত্তুন ন, কলবত্তুন, ইন্দি ন, ইন্দি। কারণ বেলালে হদ্দে, ইয়া রাসূলুল্লাহ, আঁর আজান দিতে ইবা আজান ন। আঁই চোখ যেত্তে বন্ধ গরি আল্লাহু আকবর গরি আজান দি, অনে রসুল যতক্ষণ আঁর চোগর সামনে ন আইয়ন, এতক্ষণ আঁত্তে আজান ঢুইক্কা ন লাগে। সরকার আঁর ভাই নুন মাহমুদ, তার ফরিবার ফরিজন, ভাই বেরাদর বেগ্গুন মহব্বত গরি এই মাহফিল ফরাইয়ে, আল্লাহ তারার দিলর মনর আশা ফুরা গরো। জোরে হন বা। আল্লাহ প্রবাসী জিন্দেগিত থাকে, বিপদ আপদত্তুন হেফাজত গরি, আল্লাহ এইরকম দেশর দশর আল্লাহ খেদমত গরিত্তার মতো তৌফিক দান গরো। আঁরা দূর দূরান্তত্তুন যে আশেকে রসুল অল এন্ডে হাজির অই, আল্লাহ বেগ্গুনরে কবুল গরো। ধারে ঢেইলাই, ঘরে দুয়ারে যে মা বইন অল বই বই এতক্ষণ রসুলর মাহফিল উইন্নি, আল্লাহ তারারেও কবুল গরো। আল্লাহ এই এলাকার মধ্যে রহমত শান্তি পয়দা গরো। আল্লাহ আঁর রসুলর বাগানর যত অসম্পূর্ণ কাম আছে, আল্লাহ সম্পূর্ণ গরিবার তৌফিক দান গরো। বাস, এক্কানা মন খুলি আত তুলো। আঁর নবী হদ্দে, হাঁদানি ন আইলে, হাঁদানির ভান ধরি যাইবো গই। সুবহানাল্লাহ হঅ না। আত তুলো, আল্লাহুম্মা আমিন। ফরো, রব্বানা। ইবা তওবা গরিদ্দে। নিজর উদ্দি জুলুম গরি গিয়ে দে, আল্লাহ হদ্দে ইবা ফইল্লে, আঁই আল্লাহত্তু দয়া আই যাইবো। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আমিন কও না। আল্লাহ, আমাদের মতো পাপী বান্দা, গুনাহগার বান্দা, নিকৃষ্ট বান্দা এই জগতে আর কেউ নাই। পেয়ারা নবীর উসিলা আল্লাহ, এতক্ষণ পর্যন্ত রসুলে পাকের বড় মহব্বতের ব্যক্তিত্ব হযরত বেলাল, যাকে আল্লাহর জান্নাতের সামনে সামনে হাঁটতে দেখা গেল। আমার নবী আল্লাহকে জিজ্ঞেস করতে লাগলো, "মাবুদ, আমার সামনে যে হাঁটতে লাগলো উনি হযরত বেলাল, এত পারমিশন পেল কেন, এত মহব্বত কেন পেল?" আল্লাহ পাকে সরাসরি জবাব দিতে লাগলো, "রসুল, এই বেলালের ভিতর আপনি রসুলের রুহানি মহব্বত ছিল, সেই জন্য উনার পারমিশনের দরজার রহমত বেড়ে গেল।" যুগে যুগে যত নবী রসুল, আলেম ওলামা, পীর বুজুর্গ, ওলি আবদাল, মোমেন মোমেনাত প্রত্যেকের রুহ মোবারকত আল্লাহ দরুদ সালামের সওয়াব পৌঁছাই দাও। হযরত বেলালের রুহানি তজল্লি আমাদেরকে দান করো। আজানের রুহানি ফায়সালা আমাদের কলবে লাগার তৌফিক দাও। হাইয়া আলাস সালার খুশবু আমাদেরকে নসিব করো। হাইয়া আলাস সালাহ। হাইয়া আলাস সালার নামাজের যে আহ্বান, এই আহ্বানের খুশবু আল্লাহ আমাদের প্রত্যেকের কলবে নসিব করো। যেই তাকত নিয়ে হযরত বেলাল আজান দিত আমার রসুলকে চুমা দেওয়ার জন্য, রসুলকে সামনে রাখার জন্য, সেরকম রসুলের মহব্বত আমাদেরকে দান করো। أشهد أن محمدا رسول الله. রসুলের রুহানি মহব্বত, আজানের রুহানি মহব্বত, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের রুহানি মহব্বত আমাদের প্রত্যেককে নসিব করো। نہ چھوٹے ہاتھوں سے دامن تمہارا یا رسول اللہ، نہ چھوٹے ہاتھوں سے دامن تمہارا یا رسول اللہ، ہمیشہ یہ رہے قائم سہارا یا رسول اللہ۔ আল্লাহ, কিয়ামত পর্যন্ত, মৃত্যুর আগ পর্যন্ত আমার রসুলকে ধরে রাখার তৌফিক দান করো। এই ভাই মোহাম্মদ নূর মোহাম্মদ, তাদের পরিবার পরিজন প্রত্যেককে তুমি কবুল করো। এই মাহফিলের রুহানি তজল্লি তাদেরকে নসিব করো। আল্লাহ, আমার পেয়ারা রসুলের বাগানত যে টাকাগুলো দিয়েছেন, আল্লাহ, আমরা কিছু বলতে পারবো না। কিয়ামত পর্যন্ত এক এক টাকার বদৌলতে আমাদের জন্য নাজাতের উসিলা করে দিও। মক্কা মদিনার রুহানি তজল্লি নসিব করো। গম্বুজে খোজর আমাদেরকে নসিব করো। اے سبزِ گنبدوانے، পড়ো, اے سبزِ گنبد منظور دعا کرنا جب وقتِ نزاں آئے، دیدار عطا کرنا، دیدار عطا کرنا۔ میں قبر انزیر گھبراؤں گا جب تنہا، روشن میری تربت کا وہ منظور دعا کرنا، جب وقتِ نزاں آئے، دیدار عطا کر۔ মউতর বিছানায় রহমতুন নবীকে আমাদের পাশে রেখে প্রত্যেকের মুখে জারি করো কালমায়ে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।